비가 내리기 전까지만 해도 산불이 어디로 얼마나 번질지 예상하기 어려웠습니다. 초대형 산불로 커지지 않을까 하는 우려도 적지 않았습니다. 불씨가 초속 30m의 강풍을 타고 산과 마을 바닷가로 날아다녔습니다. 최초 발화 지점에서 3.5km 떨어진 펜션까지 불길이 번지는데 단 30분밖에 걸리지 않았습니다. 그 긴박했던 상황을 이성훈 기자가 정리했습니다. 산 능선을 따라 불기둥이 치솟고 해안가는 검은 연기로 뒤덮였습니다. 산 아래 마을도 주택부터 차량, 펜션까지 화염에 휩싸였습니다. 날아든 불씨에 불길이 옮겨붙은 것입니다. 옷 챙기는 순간에 우리 집 뒤에로 불꽃이 떨어져 바로 뒤에로 불이 붙은 거야. 그 나오려고 이 분이 연기는 꽉 찼지. 사방에 돌아가면서. 오늘 강릉 남곡동에서 시작된 산불은 초속 30m의 태풍급 강풍을 타고 빠르게 번졌습니다. 불씨가 사방으로 날아다니면서 산불은 삽시간에 번졌습니다. 강한 바람에 불씨가 날아들면서 이렇게 주택 곳곳이 불탔습니다. 불씨는 30분 만에 최초 발화 지점인 남곡동에서 3.5km 떨어진 안현동 펜션 단지를 덮쳤고 2시간도 안 돼 8.8km 떨어진 해안가 인근까지 불길이 이어졌습니다. 불이 골프장인 데서 날아오고 이 뒤에서 날아오고 그래갖고는 뭐 쫓겨나왔지. 강풍에 날아다니는 불씨 때문에 오전 한때 진화 작업은 제자리 걸음이었습니다. 불씨는 날아다녀서 그냥 번지고 뭐 많이 심했죠. 방향으로 안 가고 바람을 등지고 해도 계속 딴 데만 가니까. 불에 탄 한 펜션 옆 주택에서는 미처 몸을 피하지 못한 80대 노인 한 명이 숨진 채 발견됐고 주민 한 명과 소방관 2명은 2도 화상을 입었습니다. TV조선 이송훈입니다.